အားလုံးမင်္ဂလာပါရှင်။စောကြီးရေချစ်ချန်နယ်ကနေပရိသတ်များအားလုံးကိုကျေးဇူးပြုကြည့်ပါရနော်။ဒီကနေ့မှဆိုရင်တော့စာရေးဆောင်စာမင်းရေးသားထားတဲ့အယိုးပြနယ်ရော့ဆက်ပြီးပြုလုပ်တဲ့ဝိညာဉ်ဆိုတဲ့ဇလန်ကောင်တစ်ပုဒ်ကိုအားလုံးနားဆင်ဖို့အတွက်ထုတ်လင်းပေးသွားမှာပါရှင်။ဟုတ်ကဲ့ဇလန်လေးကိုနားမစင်ခင်ပါ။ Channel ကို Like and Subscribe လုပ်သားပေးပြီးရောမိနာမှာရှိတဲ့ခေါင်းလောင်းလေးကိုလည်းနှိပ်သွားပြီးရောအားပေးကြပါအောင်နော်။နေရဲနေတော်နေဝင်ကြီးကတောင်းနှလုံးချောက်ကိုဖြင်းညင်းစွာနဲ့တိုးဝင်နေမကြမီနေဝင်တော့မှဖြစ်တယ်။ခေမာလာအလတ်တကြားနဲ့သူမရဲ့လှုပ်ရှားလို့မရတဲ့ခန္ဓာကိုယ်ကိုလှုပ်ရှားခြင်းနဲ့မိပါတယ်။လှုပ်ရှားလို့ကမရ။ဘာကြောင့်လဲဆိုတော့သူမရဲ့ခန္ဓာကိုယ်ကိုမတ်တပ်အနေထားနဲ့ကျိုးချီခံထားရတယ်။လက်နှစ်ဖက်ကိုတန်းတစ်ခုနဲ့ဆက်တတ်ပြီးကျိုးများအခြေခံထားရပြီးခြေနှစ်ဖက်ကိုလည်းပူးကောင်ကျိုးတွေခြေထားတယ်။လှုပ်ရှားလို့မရတော့အထိတ်တလန့်ရုန်းကန်နေမိတော့လေဒီနေရာကိုသူမဘလို့ရောက်လာခဲ့တယ်ဆိုတော့စဉ်းစားလို့လည်းမရဘူး။တောင်ကုန်းတစ်ခုပေါ်ကိုရှောင်းနေရရှိပြီးအောက်ဖက်ရှိတောင်ကုန်းတောင်တန်းနဲ့တစ်ပင်တွေကိုမှုံပြပြမြင်ရတယ်။တောင်နှလုံးရဲ့ကြားကိုမကြမီဝင်းရောက်ပြောက်ွဲတော့မှဖြစ်တာမို့နေလုံးနေနေကြီးကိုမြင်နေရတာဟာဘာကြောင့်မှလည်းမသိသူမရဲ့စိတ်ထဲကြောက်ရွံ့အောင်ငယ်စိတ်တွေတဖွာဖွာပေါ်နေမိတယ်။လှုပ်ရှားရုန်းကန်နေပေမဲ့ခြေထားတဲ့ကျိုးတွေဟာခိုင်မာလောနာနဲ့သူမရဲ့ခြေလက်တို့နှားကျင်နေ။မနီမဝေးကထွက်လာတဲ့တန်နဲ့ကြောက်တာထိတွေ့တဲ့အတန်ကြောင့်သူမအတန်လာရကြည့်လိုက်တယ်အားကောင်းမောင်းတန်အမျိုးသားတယောက်ကအေယာမတန်သားကြီးကိုကြောက်တော့တစ်ခုပေါ်မှာအားရပါးရတွေးနေခြင်းလည်းဖြစ်တယ်။ထိုးသူဟာရောင်တော့စပင်းနဲ့ခန္ဓာကိုယ်အပေါ်ပိုင်းဖလာဖြစ်ပြီးအောက်ပိုင်းမှာလည်းပဆိုးတထည့်ကိုကတော့ကြိုက်ထားပြီးပေါင်နှစ်ဖက်မှာဆေးမင်ထိုးခွင်းနေအပြည့်ရှိပါတယ်။ထိုးလူကြီးကဓာသွင်းနေရင်သူမောက်တက်ချက်လှည့်ကြည့်တယ်။ထိုးလူကြီးနဲ့မတော်တဆအခြေချင်းစုံမရနဲ့ဘာကြောင့်မှမသိသူမရင်နဲ့အေးကနေဖြစ်သွားပြီးကြောတဲ့စိတ်ကနေဖြစ်သွားတဲ့အထိခြောက်ခြားသွားမိတယ်။ကြောက်စရာကောင်းပြီဓာတ်ဆောင်တကူတော့အင်းအားရှိနေတော့ထိုးလူကြီးရဲ့မျက်လုံးနဲ့အခြေချင်းစုံနေရသူမမျက်နှာအမြန်လွှဲလိုက်တယ်ထိုးလူကြီးကဟန်မပြတ်ဓာတ်ကိုဆက်သွေးနေပြီးတောင်းနှလုံးကြမှာနေဝိုးနေနေကြီးပြောက်ွယ်သွားတဲ့အချိန်ဓာတ်ကြီးကိုသွေးနေခြင်းကိုရပ်တက်ပြီးထိုးဓာတ်ကြီးကိုပခုံးပေါ်ကိုတင်ထားလိုက်ရင်သူမရှိနေရကိုတလန့်ချင်းရှောက်လာတယ်ခင်မာလာကြောက်ရှောက်လောလောစက်သိမ့်မှုညင်းနေတကူလုံးထလာကအသားများပင်ဒဇက်ဆက်တုံနေရှာတယ်အလန်တကြားအော်ရစ်ပြည့်ချင်မိတော့လေသူမရဲ့အတန်တို့ကလဲချောင်းဝမှသာပျောက်ဆုံးသွားပြီးအော်ဇန်ကထွက်ပေါ်မလာဘူးထိုးလူကြီးကသူမနဲ့နီးကပ်ဆောင်ရောက်လာတဲ့အချိန်ထဲထားတဲ့ဓာကြီးနဲ့သူမရဲ့လဲထိုင်နေရကိုအားကုန်လွှဲခုန်လိုက်တော့လေလာကြပါဦးဗျကျွန်တော်တကယ်ချင်းပြုတ်ကျသွားလို့လာကြပါဦးနေမျိုးကအောက်ဖက်ခုနှစ်လွှာသူပြုတ်ကျသွားတော့သူရင်ကိုကြည့်ရင်တုံလို့ဆောင်နေအော်ပြောတယ်သူရင်ကတော့ကွန်ကရစ်ကြမ်းမြေမှာသွေးတန်ရရနဲ့ငိမ့်တက်နေပြီဖြစ်တယ်။ဆောက်လုံရင်အင်ဂျင်နီယာချက်ချင်းလည်းဖြစ်အခေမင်းဆောင်တိုင်ငယ်ချက်လည်းဖြစ်တယ်။သူရင်ကိုနေမျိုးအထိတ်တလန့်ငုံကြည့်ရင်နဲ့អော်လိုက်တယ်။လာကြပါဦးကျွန်တော်တိုင်ငယ်ချင်းပြုတ်ကျသွားလို့လာကြပါဦး။နှုံမျိုးသူရင်ရှိနေတဲ့အောက်ဖက်ကိုအပြေးဆင်ခဲ့တယ်။သူရင်နှစ်ဖင်မှာဆောက်လုံရဲ့အလုသမားတွေရောင်းနေပြီဖြစ်ပြီးအလုသမားခေါင်းဆောင်တယောက်ကနေမျိုးကိုခေါင်းခါပြတယ်။စင်မကောင်းပါဘူးဆရာ။ဆရာတငယ်ချင်းစုံသားပါပြီဆရာ။ဘာ?သူရိစုံပြီ။ဟာဖြစ်မှဖြစ်ရလေတငယ်ချင်းရာဖြစ်ရလေကွာ။ငါလင်းရွယ်ကိုဘယ်လိုပြန်ပြောရမှာလဲကွာ။ဟိုသူရိမသေးပါနဲ့တငယ်ချင်းရာသူရိဖြစ်မှဖြစ်ရလေကွာ။သွေးတန်ရဲရဲနဲ့သူရိကိုဖွင့်ဖက်ကငိုကြွေးနေတော့နေမျိုးကိုစောက်လောက်ရဲ့အလုသမားတွေစိတ်မကောင်းစွာကြည့်နေမိရောမှာတပါ။တခြားမတတ်နိုင်ဘူး။မိုးရောလေးပါပြန့်ထန်သွားတိုက်ခတ်နေပြီးလေနဲ့တူပါမသွားစေဖို့ဇော်ထောတိတ်ကိုင်းတခုအားကုန်ဖတ်ထားမိတယ်။ဒီမြေဝကျွမ်းမောင်ရွာလေးကိုသူ့ရောက်ခဲ့တာနှစ်ရက်သာရှိသေးတယ်။တငယ်ချင်းဖြစ်သူရဲ့ရွာကလေးကိုအလေလိုက်လာမိခြင်းနဲ့ဖြစ်တယ်။သူ့ရောက်ပြီးနှစ်ရက်မြောက်ညမှာယခုလိုတိုက်တိုက်ဆိုင်ဆိုင်မုံတိုင်းနဲ့တိုးခြင်းနဲ့ဖြစ်တယ်။မုံတိုင်းဟာအင်းအားပြင်းလွန်လာပြီးမိုးလေကြောင့်အိမ်နေပြည့်စည်ကုန်ရတာမကရေလိုင်းကလည်းပင်လယ်ဘက်ကအင်းနဲ့အားနဲ့တက်လာတာနဲ့တရွာတော့ငရဲပွက်တယ်လို့ဆူညံနေတော့တယ်။တချို့လဲရှင်လိုက်အပုပ်ရေနဲ့ပတ်သွားတဲ့သူတွေရှိပြီးတချို့လဲမိမိတို့ရဲ့မိသားစုတွေကစိုးရိမ်တကြိမ်အော်ဟစ်တတိပေးကြတယ်။ဇော်ထွန်းသိလိုက်ပြီးဒီမောင်နိုင်ကြောင့်ရွာသူရွာသားအတော်များများတည်ကျင်ကြပြီလိမ့်မယ်။တချို့တော့ရေမုန်းတိတ်ထားတဲ့လူသေးအလောင်းတွေဟာဇော်ထွန်းတက်ပြီးဖတ်ထားတဲ့တစ်ပင်ရဲ့အောက်ဖက်ကိုရေစည်းနဲ့မျောပါလာကြတယ်။လိုင်းလုံးတစ်ခုကဇော်ထွန်းကိုပုတ်ချလာပြန်တာနဲ့အသက်သေနိုင်တဲ့အခြေအနေမှာဇော်ထွန်းအလန့်တကြားတိတ်ခိုင်းကိုကြစ်ကြစ်ပအောင်ဖတ်ထားမိပြန်နေ။ဟင်?ဦးဝေလွင်သူ့ရဲ့ဖုန်းမက်ဆန်ဂျာကိုရောင်းလာတဲ့မူဗီတစ်ခုကြောင့်
Nyalong Piu Tore Ti, Thailand Tami Di. Tu Nè Tu Tami Aywe Gantan Si Do, Mime Zho Do U, Mato Do Yo, Chiyye Lu Ni Do, Mubi Taku Pya Di. Fong Tan Mi La Da Ni, Uwe Lui, Fong Na Maku Jiyi, Fong Kai Ni. Ni Mingle Pya Bi, Dari U, Ngamati Ya, Spang Kam Ne Khu Yai Thari, Maho La. Ni Bari Lug Ni Aro, Misha Bu La. Pong Ne Ka, Su Sha Sha Ye Dan Li Taku Tha La Di. Balu, Jema Sha Ya Ma Li. จะมาเมียนาก็เสียใจในวัดทารีลีเสียเมียนาอีดาเสียเสียเล่นเล่นเมียนียาระเสียมาด้วยกูละเน่เน่บาลูอะคุโรทารีโอใช้ทาราลีเน่เน่งาหน้าอุตบอดูมาเกจาราเวไอ้ที่จะตีมันสิเดมูบิโอพี่ลายสันฮ่าฮ่าฮ่าอะคุโรลีเสียโลเจน่าชาบิบิสุโรจะตีมันสิบูเบียบิบิบอไอ้รัวโรเสียเมอเตอเตนอาจูมันเตตต่อสังกว่านี่พับพี่ชนะลี เสียงเต้นมีมาโรจะมาเลยไหวมันนี่รู้จะมางูตาเต้นเนี่ยรู้จะเนี่ยปะปะเพียวเลยเนี่ยงาอะไรเฉยเนี่ยก็ลงเล่าเต้นท้าวปะมุรีเล่าไปแค่บิดาเลยปะลูกคุโรงูท่านเนี่ยเช่นอะไรฮะเสียงที่เล่าเช่นอะไรจะมาก็ไอ้เล่าเนี่ยจีเนี่ยลายมาละอ๋อเลสซาตัดอ๋อเนี่ยสาเนี่ยงาหัวเนี่ยพวกฮิวเจนเนี่ยเต้นวิ่งออกไปงาอัดเต้นอยู่สิ เต็มเต็มไปที่เช่นนี้เอาอากาศหลบไปอากุโรมูบีเขาอยากทักกันเอาเนี่ยตัวเราเชื่อมาเลยไม่รีบมาละฮ่าฮ่าเดี๋ยวเดี๋ยวสิใจตลอดตาเดี๋ยวจะมาตอนนี้เต็มเนี่ยมาไปบุษย์สิ่งโอ้เต็มไปลีซ่าอากูจารีเสียไม่มาเนี่ยเสียดมีสิ่งโอ้ดีมูบีโอปุ๊บไปแล้วไหมปะเนี่ยเนี่ยเชื่อมาแล้วจีละพยายามจะก้าวจะก้าวที่นี่เนี่ยพาดายตมาจีสิ่งโอ้ เสียมาหาคนปกติอ่ะที่ใครมาแข่งใจยิ่งจะมาตอนนี้งูอีอีซีซีปีบ้าไม่เป็นผู้เสียเนาะเสียงอ่ะตัวเราเก่าจริงลูกเทปีไอ้ยันหรือลิซ่าในใจเลยเสียงสนิทเนี่ยต้องมีป่าวเองเสียงป่าวเองจริงอ่ะวะเสียงอ่ะชอบตัวเอาจะมาลูกยามีดูมือผิวเสียงต้องมีเนี่ยไม่มาสิไอ้ยันปุ่มเองเป็นอินทร์นั่นเป็นเต็มเองจะมาเรื่องว่าทำไมจะมาเนาะอุ้ยเรื่องอ่ะเทียนมือจับทาร่าเนี่ย นับผู้ก้าวเชื่อเรื่องตรงยินดีต้อนรับในตลาดยิ่งในโลกนี้ติ้งเนี่ยงาพี่เมย์งาเราต้องเข้ามาพิบานเองแต่ใดๆใช้เงินเสียเพียงต่อตัวเรื่องนี้ลีนุ่ยก็นิมยุกาเสมาเก่าจอนในจีนงาเลตัวเรื่องเสมาเก่ามาหาแต่ยานในทับพี่บ้าประตูว่าเราทำยุคเชื่อมามเลยลีนุ่ยก็ยังยังก็ต้องรับเองงาโมโซมาพี่ยานุเวเนราเทตัวเรื่องก็ต้องรับว่านิมยุยเอง ดูเรื่องเศรษฐกิจในลุงมาอากุโรอภิเษกเนี่ยจงยาในลุงฮะนิมิวก็ลีนุ่ยก็คุยน่าตั้งใจยิ่งเก็บบัตรเงินจริงยิ่งไอ้ยังมึงงูเนาะงานเลี้ยงสิเนี่ยเว้ยนี่พาไปลุ่ยลุ่ยงาอุปโยงานนี่ตัวสูอันยี่เรนพามาสู่กูนี่พวกอัตเต้ไหมเจสุจะมาเรียนนิมิวยิ่งงาแข่งสานี่อาจจะมางานามาพี่มาไปลุ่ยเจสุอันยังจะมาเลยฮะมันรู้เปล่าลีนุ่ยยิ่งดูเรื่องนี้เนาะนี่เอาสโลงา งาเชื่อสองตั้งยังเจนี่ไปตั้งยังเจนเชื่อเชื่อพี่มาจ้ายมาบอกโอ้วงสุดเลยแต่นี่เนี่ยดูโมลีก็อาชอมาตัวไปยินเทนี่เจโมสอดท้อเต็งหัวอาโก้พัฒนาไม่เสียพี่เดตัวพัฒน์ทารีเต็มเป็นเอาจีมาเมงเลียดยากาเต็มเป็นเป็นจีโอพัฒนาไปเจสินเนี่ยลีอาโก้แอนดูเนี่ยยังไงยาดามโอเสียเดียมาเก่าหน้าปอนิดาทูเมงเลียโก้สอดท้อและออกจากไหนเดเฮ้ยโคเดียวไล่ป้องยีนี่จีเนี่ยป้าตัวเลยไหม เต็มมาหมดแต่ไปงาลูกกันได้คู่พัฒนาทุ่มเงินกันเลยก็ตัวเองย่าเล่ทมาเช่นนี้ต่อเอาไว้ในทุ่งทารีอัทุ่งทุ่งก็สอดช่วงกันไปเลยเสียก็เดียทุ่งลีขนาดชุดทับไปบ้างสอดช่วงกับพัฒนาลีตีกันก็ขนาดละลายไปเอาไปก็อันนี้เงี้ยเสียได้ลายไปอ๋อเมื่อกันเลยกันไปเลยอัทุ่งก็เล่นอยู่ไปเลยเมื่อกันเลยก็เลยเต็มเป็นตัดเชิงก็เจริญสอนีอัปปองก็พัฒนาเลย สอดท้องเลยสอดสอดกับเด็กกันสิ่งอับยันได้ไปเด็กกันก็เปลี่ยนกันทั้งเลยตัวเนี่ยแต่ในตอนนี้มาเอาไปเหยียบยันได้แต่มาก่อนตอนเลยไล่ปอดเด็กเขาเสียเรื่องเรื่องบางมาตัวสิบโอเด็กกันเนี่ยพัฒนาลูกยาเรียนนี่อับชะตามูตัวที่บารีในยามตาเต็มเป็นเทปเนี่ยมาอัดดูเช่นนี้ไปมาดูนี่เด็กกันก็คุ้มสิ่งก็กันท่าจับไปลีเดนเสียงก็สั่นลุ่มแอนตูนี่บารี ไล่ลงตะคุกเขาเสียดเยี่ยสอดแต่ลาบยานานี่นี่เอาสลงตามมีมาทาวีเด็กไอ้หนูอากงพัฒนามีพี่นี่อุ้ยเรื่องตรงยี่นี่ตอนแรกสอนนี่เรื่องตรงไหนมีนี่ตอนฟงหัวกันเลยดี
你你，我放下想张氏的路了，放那个都没找见手，手下上也耽误张亚平的。哼，张氏路三大保险，怎么回路的路？阿拉先怎么讲呢？等你阿老特别，没那片路钱呢？爸，你我等你阿别别别哩，等老老没找到我，爸路，爸哩，我背台木了，没背也，先把我，把路手表再端来点手了，先对吧哩？ 新罗，你查那路是个，怎么个？等你阿老下午要你进来一下嘛啦？你给吧，手里多么的呢？到那屋，阿打的几杯来什么？没那片路钱呢？大卫，嘿，你哦，Hello，嘿，好，你多多少嘛的？没个里位，俺奶奶不打米啊，马尾，阿姐姐马尾，这拍个碰巧大卫撇到嘞，偶尔来放我手头中嘞，这要他表里没得。 我那个那台表是李瑞，嘿，你没有也没听没查的啥个子，李瑞没弄的换到的，你没有你，我有三米四方的李瑞耶，都来没洗澡了嘞，等你泥巴都洗干净，我那个啥那个，但要是洗干净了吧哈，我看到爱的但要是个，而且一片漂亮大个呗，我那个绵绵糯糯，千里米米李瑞耶，你我有洗手间的收着哈。 我也呢，明天来了咯，也送表妹了。你我随手到哪里？刘磊讲我，俺奶奶过来的，我谁都没收吧？我，大妹妹，奶奶让俺阿妹咯。我这个身上并没好难的，刘磊讲我骗你耍的，你来的。我你有身上别把妹，你没有？你没有见那耍的漂亮的，接受点来当刘磊耶。说唱可以办啦啦的，过来担心啊。 你妈问过我的别别的，哎呀，我妈来查呗。你老公妹妹别买个怎么样？看那漂漂亮美的。俺妹妹的，你也妈去查的，谁也不这个。说出来你也个难记的。当初你过去嘛，俺那不管打着我个，没得你他就去看他丫头。对面在亚瑟会打着我，得撇步。大哥，他个你会这个？上山你还洗水他里的。 今嘛，那里张几个摊摊呗，小农是陪你，阿爸玩不拉皮个，不收我个老钱的，爸妈生命托管你呢，看伢看他那道，得有个洗水塔了哈，包乱乱拉的，阿周的皮，不管大爷面老你哈，阿到混乱拉皮，不知搞几米多耶，面老我，原来收在今年的路呗，洗手都要那样面老你，爸讲妈妈的，手中不知搞这个，不管大爷面老你个，什么几窝老呗。 热闹回来的，都也那老大哥，一身的都拉着拍个，哪有手干的路看啥了呀呗？都不知搞，特别没见过那不？你妈问过别的，我这个嘞，地图一撇电脑嘞，这干嘛嘞？每个嘞撇那边哦，还看那八宝的菜他们来没得不？这得也没谁来打。哎嘞，啥意思呀嘛？收了嘞？他们不知搞个，都要转，这得新年了没得不？说从这要台表里没耶。 刚安排刚查来讲，那不把那点个小队样样对应，你能没查没骗的？阿三讲，跑看那到欧美路，小虫对他开刀的，牛年一三年到十八末夜，阿弟阿对个，都也被满查的看那哥哥，牛年一表是啊，就老得了撇刀的，小虫末夜我交查呗，俺们那边没查不，奶奶才查一表打着的。 我哩个，曼德哩个，阿哥问过，小虫我都买一样嘛，被俺来养了么？都嘛个，你妈撇头没得也爱看嘛，阿就当爱看养哩。伢个你妈尿当，阿看那嘛有些个的个个，你那代替，阿都见面家长哩。我哩哎呀，他奶奶好家哩，没那困难那一边家那边，没些么那嘛位，没得来他那边，想打我骗些哩。怕个撇头，我那尿呢，没个撇头，找你尿尿哈，尿你咋不撇了？ 我那边个，搞不了大部片那边，找另外个，开毛片多呢，但没有人杀不，没那啥片生产被片的。而且杨伟介绍的可能，让我要来的，阿哥问过片多，小春我都嘛看嘛不也开片，可以办他的，小春我没留台呗，过来担心，没那啥啥呗，怕也血口被骂，我的都嘛看是呀，阿宝大哥，小春我弄不到哪里，是哪一边快乐被片大么？ 怕给那人家马撇头路嘞，搞不了大杂皮撇的。我这个，我看他看我偷懒的，故意造成故意差扰路。过来清查的是大亚马苏，我过现在快那边差扰，找到一包鸡蛋呗。故意啊，差扰路，没那啥嘞，骗他呗呗。故意差扰。
วันนี้เรนโนไม่ยาเลยสู้ตัวบัวตัวอยู่ไหนก็อาการเด็กก็พูดเลยสอทงเอ็นนี่เด็กกระเด็นเสียชาวนาเกลี่ยไอ้พี่นี่เสพเชิดตัวสอทงก็เล่าหนูเลยกุยท่ารอเล่ากันสักกูนายตัวยังไม่สู้เล่าหนูนี่เป็นไหมสอทงก็ต้องยังมุ่งมั่นไปเสียเอ็นนี่เสมอวันนี้สอทงละมังก็กังอ่ะปูโลกขจัดจันลินเล่าหนูเลยกุยท่าฮะเล่าหนูไหนเสียสอทงยังกังหาเล่าตาบีก้าวออกมาก็เจ้าจ้าตาหนูเลย ทวีเมย์เล่าชามลาทวีนี่ตอนนี้เสพชิดามูวันนี้อันนี้เงี้ยแล้วนี่เฮ้กูยิ่งสอดท้อกูยิ่งปูบีขจัดจันเล่าโน้ตจีตอนนี้อันนี้เงี้ยไม่เอาไปเล่าชามลาด้านนี้สอดท้อยันแล้วก็ตัวพี่จ้าก็แล้วเนี่ยพี่สาวจีพี่นี่เล่าชามมันไม่ใช่เว้ยแล้วก็ตอนนี้ยังนี่วันนี้ไม่ยอมมาเย็นนี่สอดท้อยันเป็นแบบเชี่ยวนักก็น้าเนี่ยก็ไล่ไปนั่นเราเข้าใจน้าท้าจีมีพี่นี่ วันนี้อะไรจะทำเนี่ยน้าสาวเลยจ้ะให้เจ้าพี่ตาไปทายาเลี้ยงจ้าตาเราเลยอุ้ยเนี่ยมีโอกาสสักการ์สาวนานี่แต่พี่ชายเลยเจ้าเลี้ยงสักการ์อันลูกก็สาวเลยอ่ะยังจีไม่ใช่เบาพี่ปราริกามียาเลี้ยงสุราวัตถุเลี้ยงเช่นนี้เดี๋ยวมาวิสิ่งที่เงี้ยเลยเจ้าตามีวันนี้เลยลูกจะมียาลาวานี่สุรีกามียาวัตถุเลี้ยงก็เราเจ้าจะเอามาไม่พับผู้ผู้ป้าพี่ลูกเลี้ยงสุราวกามียาสุรีสักการ์ก็ เจ้าตามีวันนี้เจ้าสูงสีปราลูกก็ได้เห็นสิไม่ใช่ไม่จ้าขนาดยิ่งเข้าใจรับยาเจ้าหลอดลมอยู่อย่างตามีก็ได้ใจแกมียาใส่เสื้อมาพี่ลาลากาโร่แต่แกอุทุจ้าพี่เสมอุติฮะก็เปลี่ยนลูกก้าวยังไงอะคุยอ่ะขมยาปราลูกก็แต่แกสีเดียสุรากูโชว์มีลากรเนี่ยมีอุนี่มีก็แต่เปลี่ยนชาลายเองขมยาสีย้าลาวิสุมาโร่ ปลาลูกก้าวเนเน่หลอดแล้วขันลาวิโลหุ่นขันน้าเนี่ยตู้ดูเว็บบอกพี่อะกูเจ้าอยากดูสอทองลุงเอ๋ตัวลาลูกก้าวเจ้าดูเนี่ยสวยมีนิสัยดีเขี้ยมาลาสุดเลยไม่กันเลยเอ้ตัวอะไรสอทองลูกเอ๋ลูกก็สาวตะคุจ้ามาคุยปากกันเลยเสียงอุตลาเองเจ้าดูเองอุตยาหุ่นได้กันเลยเขี้ยมาลาก็เสียงเวซ่าเจ้าดูเอ๋มาตยาลาเดบีน้าเนี่ยมันเอ๋มาโน่หลงไม่ยาดอนาวีตีร้านเนี่ยเอาชีวี อันนี้เข้ามาเป็นไอเดียไม่เห็นจะมโนชาเราไปไอเนี่ยเนี่ยอาจจะทอดตาจาราทุ่งเสมาในผู้ละในเอาสโลงะพายโยกามาทุ่งทุ่งทุ่งมาชีวีแต่ส่วนจะมาในลุงเอรีชีวีเข้ามาลาโรงะในเราของยาดับไปตีเรือหรือเสียสัตว์ทักเกเรอากูเจ้าดูสอทองเลยอาจจะดูไปในเราของชาวตะเยบ่มามาฮัลโหลในเราของตีอาเลยในเราดาวชีวีสุรอดาใต้สายนารมพี่นายนบุปีก็ตุโรในเอาสโลงะ นั่นลงยอกะลงว่าไม่ใช่ลูเรจิเวอากูสูงยิ่งแต่สัญญากะเจ้าตามีวันนี้อยู่ไม่ยอมแต่งงานเลยไม่รำยันละเสียละเสียละลงนาบีนี้เจ้าตามีอยากเข้ามาเวนี่เอาดอกตีเกล้าสุรอแต่สัญญากะแต่เนี่ยเอาไว้เลยวันเจ้าพี่เนี่ยเอาดีกว่ามาเลียเลยขัดเดียวเข้ามาละตีพี่เด็กะอันนี้เขาไม่ต้องเนรอหรือเปล่าเราแล้วมาเข้ามูเสร็จตอนนี้เข้ามาละน่าเช่าเองตัวสายบุกงานเอาชาติเนี่ยสูบี ไปดูหามาลีเดียมาตีบ่าวอากูมาตัวกูสอดท้องทัดตีมาเนี่ยอย่างวันตานี้วันนี้เลยยังอุติฮะก้าอุนิมิโอจีลายอืมอันนี้ขามาลูเรโกเตจินายเนี่ยปราลูกก้าก็อยากตะคุกุสิเนียลูขมยาพิจารณาละอุนิมิโอกามยามาจลายยี่บ้าไม่พิจารณาตัวบุตรับไม่แม่ตะคุกุสิยาก้าอันนี้ขามาเจ้าตามีวันนี้ยาละเอียนยาวีตัวเจ้าหลอกคุรีพามามาพิภู อันนี้ขามาเจ้าตามีอาจีโยอันนี้มาหมูเตียวเจ้าไม่มาลีไม่โยไอผู้จารีตัวเจ้าเราพามามาเพียบผู้อุติฮะก็ขามยาโยอันนี้ขามาไอผู้รักคนนี้มิวอุนิมิวอ่ะก้าวขาชะลายเจ้าเราไม่ไอผู้บุญยาเจ้าก็กลัวข้างอ่ะเลยเจ้าเนี่ยแค่ไหนไม่ไอเดือดเอ้ตะคุกทุจริตเปล่าไหมลงเงี้ยเดือดตาลาเราก็เจ้าอันนี้เขาอยากแบบข้างหน้าหัวน้องอับเชิดอ่ะแค่นี้เอาละก็ในยังเสียอย่างเต็มหัวหัวจีเกิดอะไร อันนี้มาอันนี้อาการตามมาไอ้ยังไม่จิตกูมามาที่ยันเนี่ยตัวไรเดียวพอเขามามาเลยโตลุลุตาลุลุฮะจีท่านท้าตาลุเวไอ้ยังลุลุเวมีอาบีเจ้าตัวรับยาเจ้าอันนี้สิอันนี้มาละละบาลาดมาเปล่าเดาเจ้าตามีวันนี้อะไรอันนี้ขามาย่าละไอ้เนี่ยไปเลยตัวสี่อะไรเช้าขยันเลยบ้านยาตะข้ามาเลยมาจ่ายยาลีรอ เจ้าเลยอะไรกันซะไม่มีเปล่าเปล่าพี่ตาเกลี่ยอาทุ่งเส้นสองตะคุกอารอแต่เนี่ยเจ้าไม่มาลีหน่วยก็อาท่านเลี้ยงเสียเตียวเขาไปอะไรข้างหูพี่เลยอาท่านเลี้ยงเสียสูรีลูกอะไรการาวีบารีแม่มาไป
เสียงของพี่น้องสิ่งใดเสวยบอกกับจุ๊บพ่อเขาลูลูมีอะไรบีอาจารย์เสียงยังนับผู้เด็ดเด็ดแม่น้องรับไปอาจารย์เสียงก็เลยพี่เลยทำมาประสูรามันนายมูพี่ตัวที่เดียดีอาการเนี่ยมาเสียแต่ยังไม่หายผู้เลยนี่ช่วยไม่สายตัวเล่นมันนายมูสิบอุติฮากับพี่น้องเองอะไรกันเนี่ยมานี่ช่วยไม่สายสิเรศเสียงอะไรกันมาย่านนี้เอเด็กขมยาตมีสายเสียงมาเลี้ยวจ้ารอ ป้าพี่ลงไม่สากาเดี๋ยวข้ามาไปยาเลยสิรารอเสวยสาจาวีปีอ๋อข้ามยาตมีเงี้ยมูเตยอข้ามยาสนิมมาเลี้ยนอยู่อันนี้ข้ามาไอผู้จ้าวีตัวรู้จ้ารอเลยป้ามาไม่เชื่อผู้สิรอันนี้ข้ามาสิเดจะส่งตะกุกาลูไรโอเดี๋ยวข้ามาไปไว้ลูเย็บีเดี๋ยวข้ามไปยังตะโบอืมป้าไม่เชื่อข้ามยาตมีหัวเรียวอันนี้ข้ามาลลล้อเสร็จไม่ไอใครเนาะอุ้งเนี่ยมีก้าอุติฮาสกาวข้าวเนี่ยเท่าไหร่ วันนี้เลยไม่เอเยอะหรอกเปล่าเรียบยาตุ้งยามาเนี่ยไปไอ้ตัวนี้คุยยาป่ะเอ้ก้าวนี้ขมยาเองก็จะนอนลาจีไปไหมเอี้ยบยาเพื่อนนายเจ้าเองก็ขมยามันเนี่ยเพื่อนไม่ลาจีไปไหนมาละขมยาเนี่ยเจ้าก็รู้จริงอัตโตอัตเต้ยินดีจ้าไปไหมอาสาก็ขมยาเนี่ยท่านเลี้ยงเสียงสุรีกงปงจีก็เจ้าเสวยสาเกมียาหรอแม่ไหมท่านไปไหมอากูรอขมยาก็เนี่ยไม่จีเลยไปโยกกับกูเนี่ยเสียงสุรีเจ้าอากูพยาจี มันเป็นเพียงนี่เลยแล้วเจ้าเองลากเองเจ้าอารมณ์ตาเวขมยาสาวนี่มาเนาะลากเองเนาะกูตีฮะอุติฮะก้าวเนี่ยเองก้าวมีเจ้าหน้ามันเป็นเพียงขมยาสิงลากเองเจ้าหน้ากูนี่บ่เจ้าหน้าตาเวเดี๋ยววิ่งกว่าข้อลากเองเจ้าหน้าขมยารู้เองอ่ะขมยาตาเวอยากแค่ไหนมาเป็นลูกยามอยู่ในสิ่งนี้เลยสุดละตียาพอทบไปบ้างไหมน้องตาเนี่ยเนี่ยเลยไปละมาอุติมีอย่างเองอ่ะอุติฮารุตาอาภาการเนี่ยทั้งหลังแกจารี เดี๋ยววิ่งก้าวกูเลยมาลังเก็บไปอุติฮะก้าวเข้ามาพอดีสิก้าไล่ป่าลังเก็บเจนเลยพี่เดจูเดนสาวนี่จ้าเห็นตัวอุ้นิมอยู่ตอนนี้เนี่ยพี่อุ้นิมอยู่ยังแต่ไม่ได้ยาวพี่เดวันนี้เนี่ยมูเตกูเลยตัวยาเลยแต่ไม่ตาสิโลแต่ว่ามันก้าวจ้าเลยตัวเลยพี่อุติฮารุตาอาภาพ่อยืมยุงอาสานี่ช่วยสุชาลีอุ้นิมอยู่ยังแต่ไม่เงี้ยมูเตฮะเดี๋ยววิ่งเนี่ยตะเกตุมาไม่จ้ารู้อาการตัวพี่เขยรำโม แต่เงี้ยเจ้าเย็นยี่มาหัวตาเลยอาจจะอาจจะเย็นยี่จะไปตาเลยพี่เดอุติฮะอยากเที่ยววิวาโชคดีอยู่อย่างหัวเด็กวิลังกิจจะไปอุติฮะก็เลยแค่ยาติดใจโชคดีสิ่งก็เที่ยววิวาเลยโชคเสียล่าเลยอันอยู่อย่างเช่นบ่ลงยี่รู้เนี่ยหัวเสียท่าสิ่งก็โมปุริตาโรเลี้ยงยังไงเว้ยมันในไหนเนี่ยอันล่าไปเสียพี่เดไม่งั้นเลยเจ้าไม่เพี้ยนเอกสารวันนี้เนี่ยมูเตอร์เนี่ยมาเที่ยววิวก็พี่รู้ยี่เนี่ยไม่ใจยี่เจ้าเนี่ยไม่ใจเลย โมเตียงานแต่งเจ้าโมเสียมาเลียรอเตรียมยกแม่มาถึงร้านนี้ท้องมาแล้วเนาะเนี่ยมันจะมีลูกเต้นอ่ะตีละเนี่ยอ่ะพอได้มาตัวเองขนาดไทยนี่เปล่างานนี้ของเงี้ยเจนตีรู้เปล่าตอนนี้เนี่ยก็โมเตียงเนี่ยสาวทุเรศแต่มีแต่มีเนี่ยที่วิ่งจ้าวน้องอ่ะเข่งเงี้ยจ้าไปไหมอากูเจ้าที่วิ่งอ่ะมีรู้เองอ่ะเจียนยาตะคุณเนี่ยเสียนี่เนี่ยหลานอะไรอุลิตีห้าอุลิซาตะลุเวที่วิ่งก็เลยลิซายามเนาะ เขมรบุรีตีจ้าบุรีสบีมาเลี้ยมาสามมาเล็กปานีโมเตก้าเอริกามากาลิงอลายเฮฮเกวามิมิตมีทัดทีทามามิเดวิก้าดอลีนุเนโมเตอุจิบีเปียวไลเตชาวบ้านในอันดีโมเตลุลุลเลนฮิบาซีเดวิยาอคูเพเพกุญิโบไลลาราเสียเลมาฮอบุดอลีนุเอกาเปียวไลเตมีเลตมีเพเพลุเวไปโยกากูเดียเปียญานี ไม่สาวรีก็เพื่อชาเรียนยามาตัวตอนนี้เราเลี้ยงท่าลารีโลนั่นไม่ใช่ลารีอันนี้ตอนนี้จะว่าเลยกูดีฮันเนตุแต่มีว่าปลาลารอแอนดี้อารอปูฮันชิตาบีเดี๋ยวเราขอต้องมาเปลี่ยนเอาไปเปลี่ยนลูกตาในไลเดวันนี้ก็อุติฮาวช่วยเจ้าสาวในเจียอาสาก็แต่มีเลยอารมณ์จะเบาบูฮูเนียไม่มีข้อลารีเสียวลงไลตาเนี่ยมาเจ้าตาละเป็นโอกาสลีเดียมยาวตาบีอันนี้เสียยังหน้าผู้ก็เพื่อปลาไลตาลูกตาแม่เน แต่มีเลยอะไรเนี่ยสาบอยู่ยามาลีเนี่ยไม่ต้องอีกต่อเลยอะไรขึ้นมาไม่เอเยอร์บ่อุติฮะก็วันนี้ก็งานยิ่งพิบยาเองเสียชาวตาไม่อะไรป้าแม่ไม่ติดเลยยังก็อุลิลูเพชรไปไหมไม่เนี่ยป้าเนี่ยสกังขนาดพิบยาไปอุติฮารุตาอาภาอุลิมิวก็อปอดมาชิดอวันนี้แค่หัวอุสังคตานีอาการจึงก็ชาวตานีอันยิ่งมีมติดอไอ้เสี่ยมรัตตาตะกูอุติฮะอยากที่วิวาแค่สาเลยยานี อุติฮะก็แม่นาฬิกาโชว์ในยีอาการด้วยเสียบเสียรีเน่จะโชว์ในยาริโกไล่หลังจิชูรี
แกมีอาสายเสียมาลีวันนี้เด็กแค่เพียงเท่านั้นเชี่ยวพิเศษอาจจะเนี่ยอาจจะเสียอายุเด็กยิ่งจะลีรีเชี่ยวจีมองเพียงเนี่ยเชี่ยวลู่อัตโต้สาวคอยประกันนี่เลยสิบารีแต่เชื่อพิเศษเลยฮะลูกเอเซียนี่ป่าวเนี่ยก็อุติหายอยู่ที่วิวาตติธรรมีเลยวันนี้ก็ทุกพิเศษเลยอาจจะวิบวับกางโยสูจูริโกอาป่าวยาลูกตาตีบีอาลาทายอยู่ตาตาวัฒนาอาสูจังท่าเจมพิเศษอุติหากวันนี้ก็เปลี่ยนลู่เจย์แต่มีอาลูกเอพิเศษเลย อาทุ่งเสียงเสียงสู้สาวหน้าวัฒนาป่าเล็กเท่านี้เฮ้ยเด็กอุลี่วัฒนาอายาสู้สาวท่าร่าเสียงเสียงเสียงจะสั่งด้วยยังอะไรสั่งอ่ะเสียงเสียงจะคุกคุกมองเห็นยังงงมันในไหนนะก้าวหน้าวัฒนาป่าตั้มีวันยังเสีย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 งก็แต่มองทางสู้สาวจะเตะจริงอ่ะจะเกี่ยวกันนี่ทำไมไม่จะคุยเรื่องสิ่งนี้ตั้มีวันนี้จะชอบเสียงเสียงก็ลูกเสียงเนี่ยเอ็นี่สมาร์ทป่าล่าจะได้จะชอบเสียงเสียงก็ลูกใครจ้า สูดูปีจะตามอยู่ในป่าล่าจะได้วันนี้อุติหาสกาโกลิลิซาซานัทเอาเนี่ยเขาเกี่ยวกับอุลีน่าสูตั้มีแม่ท้าวามีอุติหาอยู่ที่วิบะตะการลงเสียพิเศษเนี่ยเนี่ยอายุเด็กเนี่ยมาใช้ท้าดอปัจจุบันมาเจอตะคุเจนเสียใจเลยเด็กเนี่ยมาใช้ท้าเลยเสียพิจิตรเจ้าก็อุติหาเนี่ยเดี๋ยววิพยานุเนี่ยลงเจ้าตาไปทว่าจีเก้าอาจารย์จะเอาสูใส่จีเนี่ยไม่จ่าย เวลูเสียเสียนิวจิโก้นักการทารุตีแรงจ้ากันยาสวัสดิ์ตาอาเต็มเสียบุสังสรรค์นิดต่ออาณาปกครองตาเตียวเย่ปงเพียดีอียามาตาจิโก้ปกครองบ่มาทัดทับีแค่ท่านนิดต่อมีนาในท่านนี้ชี้นิบิโอ้อัตุทับีปกครองตาจีเอ็มยาลงนิฮะอัตเต้หัวลงลาบีปัจจิเก้าจีนิเดตุโก้เปลี่ยนเลยสู้ใส่จีนิตยามเพียอ้อเสียสาวท่าเจ็บเพียดี และยาตีแต่ลงลาบีมีเยาเนี่ยมีมีมาตีต่อรัตตาตะโกข้าซายาสีต่อไปจีก้าจะเช็บเช็ดได้ตาผ่านเนี่ยสโลไปจีก้าทั้งอาจีพยานุเรลัยบีที่ยอมยันนาเดียวอพยานันจีไลจ้าก้าพยานุเขาเนี่ยจ้าไลเดียวเดียวเสวยบอกก้าจะยอดตะคุก้าลีเดียก็อันนี้เงียบยาวจ้าเดียวอุติฮานเนี่ยเดียวก้าเลยรู้แต่ชาตุรีอาโลเทเลเนี่ยมูยาลีพิจารณ์ อุติฮากะแม่เนี่ยตะคุกโกชลายทูจุยโยโกอิมยาตะคุเนี่ยเจ็บปวดเองเอริกามาจุยโยกาสวยบอกเพียงเจ้าตาบีแต่เสียใจต้องขานิบีมาเพียงเลี้ยงแต่ตาเราเองอุติฮานเนี่ยเดี๋ยววิโรยเล่าชามูรังโอ้อุนิมิโรมีตาจุลียาสโลเสวยแต่ซาจิจารีอุติฮากามยังมาเจ้าบีแต่ส่งเตียเสียสานิฮับจูบีมาวันนี้กระดิ่งโอ้สุสันตะลุจีเย่เขี่ยมาล้าสุเรมิงกะลินเน่เสือทศเรตียากา ดีกันเลยมาไอปีพี่ยังรู้จารอดาล่ะเขาบอกเลยกูตีฮะขี้มาลากะลุงเอเดตต้องลาลากาวะสอดท้องอารอสังอาญาลาเป็นสิ่งดีเลยเอ๊ะดีกันเลยมาแต่มีวันนี้พี่มาเลี้ยงเนี่ยแต่มีโมเดลเลยไอผู้จารเนาะเฮ้ยไม่มีเนี่ยแต่มีเลยไอผู้เลยแต่มีสูนี่แหละเป็นลิงอากาไอผู้เลยอันนู้นไอ้ดอกเศรษฐีมาตัวมาแต่พี่ดามอยู่เลยจ้าชนามอยู่เลยมาแค่สายาบุลาแต่มีเฮ้ ป้ามาทุกๆจ้าจ้ามาแค่สายาบุอุลีอุติฮากะก้าวเดินเส้นเส้นเย่ๆกระดิ่งมอตาลัยกะก้าวออกมาก็เลี้ยชาลัยขนาดนี้แต่เด็กตัวลงเลยกะยิ่งแต่นี้ตัวอุติฮากะอุนิมิโรมีตาสุดามะกะดีวิเลจีนิมิเรอุติฮากะก้าวออกมาก็มอจีเรอาณาปกวาตาเสียพัจจิกามีกันเนตเตเตเปียเจจ้าเชนเซียแค่สาจะยังสิโตอาณาปกวาตาเอยังว่าสงอ อุติฮากะอาจิมาเลเวอาจิอาจจะเอาใส่จีนให้พี่มาอุนิมิวจีลายจันโอที่มาขนาดเอเมฆขมยาลูอาโลอาแค่เพียงขนาดทวีบาแต่ไม่ได้วิเลขนาดทวีบาอุนิมิวะขมยาที่มาเอจิมาลูละพี่บังละกูตีฮะอุติฮากาวเนยพี่บังเลยจะมาตีเวียนูลานัยมาบาเดี๋ยววิการเลสุยตลอดอุติฮาเจย์พี่เป้เอจิโวลูเลสุยแต่ไม่เอเมฆอุติฮากาวไค ยานี่ตมีเดวีเพเปเปเอเมใส่ชาบะเพเปอูโตยอมไม่สามารถแต่ไหนมูเอพี่อ๋อขนาดเราเอจีบอลูเรลูเพเปเทนี่ตมีเดวียะกูเนี่ยมีรูเนตูอาการเป็นอ่างสาวนี่ไปสังเกตุเราจะมาเพเปอูเวจีอะไรกูโน้มยาเย่ชิมันเนี่ยลำปีอ่อนูเดวีพากันเพื่อตัวก็สวยนี่ตอนยันลงลีเนจีเย่เพเปจะเกลูปาเลตมีเดวียะเพเปเปียโนมาลามาอูเจ้าเนี่ยละ สิชาวาสุเพเพียโนลาสยามิกระดิบีเลยพากิงโอตาลุยชามามาเฮาแม่เชี่ยสามียานีดีวิเลอุเนมิโรเนตูอาการพิงโอมาทว่าเจนทว่าเจนีทว่าหลังเกโรลี
อุติฮะก็เอเซตลองก็ตาลายเกเรมอบเปลี่ยนอะไรก็นับผู้บอกเลยเดี๋ยวเสกุตีเนี่ยเอาทับไปอาณาปกติตาปัจจิกาจะก็เอเชอตัวจะเอาสู้ใส่จีไรไปมาเนี่ยลุงก็ไม่เลยก็เอเปียวสิบูจูซาลุนี่เลยเดี๋ยวสังอาเมเนสุดาเอเชก็เดี๋ยววิอัดเรอลุงจานิตลูกข้างซานี่ยารีพากันอัดเรตัวมาตัวเวสุยเนี่ยมีเดี๋ยว เดี๋ยววิลูเวอูเนมิโรมิตาสุกาลีอุติฮะก็เสียใจไม่ใช่เวน่าจะจีจีพี่ปารีสังอาเมนจีรานีเดี๋ยววิอาการตัวก็ขัดต่อเปียโนลากันเลยอารมณ์เลยเดี๋ยววิน่าก็ไหลลุ่มเวลาเกจารีเอพี่อันนี้ต้องอุติฮะก็เดี๋ยววิสุยจะสิลงนู่นเลยเดี๋ยวเพื่อนเพื่อนถ้ารอเพื่อนเพื่อนแค่ยังมันนู่นเลยยาวไปอุติฮะเรื่องกูเว็บยานู่นลาไปงูตัวท่าไทยนอมาอารมณ์แต่เพียงชาในนี้อุติฮะก็ ลีลีนั่นน่ะจู่นี่ฮันนี่ป้ามาทุ่งชาลีเยี่ยงมาด้วยบุดีใจทำไมอยู่จ้าเอี่ยวต่อหน้าไปดีอาการเนี่ยที่กระดิ่งอ่ะแต่แกไปลู่ตันน่ะจ้าชูเกล้าล้าสุราตียาบุนี่แหละอ่ะที่กระดิ่งมาเอจีบุไปทำไมเอ็งคุยตาบอกไปพี่นุ่นล่ะเลยป้ามาทุ่งชาลามาด้วยบุอุ้นิมิวก็กังกอดเลยเอี้ยสินสารเสียไปอุ้นิมิวก็กระดิ่งโอเจเนย์ป้าเสกุปเปิดสวามติท่าไปหอบจ่อย ดีเด็กค่ะเจ้าเอ็มเอฟจ้าอุติฮะก็อุเนมิโอจีไลย์ขมยาเอ็มลูลาเฮาเด้ขมยาพี่ตัวโลดีกระเดียบไปเฮลิโอตียาโบจ้าเจ้าเล่จูซาเจเจเน่เจ้าเล่ดีกระเดียมาตะข้ามมาเอ็มพูดเดียวขมยาลูตาพาลูเจเน่เอเชลเลตโกโก้ชามาลาลูเจ้าเซนจิเม่โมเตก้าพากันพี่ตัวโก้เซมชาตาลูเจเน่เพื่อนเอ็มลูลาอุเนมิโอก้าโมเตโอกางยิบจารี เสมอผู้ว่าในตำมีเย่ตำมีรุ่นนี้เอาอยู่ตำมีไม่มีเอาดีกันเรื่องมาเอฟูจาราเบ่ป้ามาไม่พิจารณาเพื่อเปลี่ยนป้ามาไม่พิจารณาบ่ดีเส้นข้อมูลสินาเรกันเองอ่ะแต่แกเบ่ไปเฮลิตคู่สินิตลาสุราเพื่อเปลี่ยนติจาราลูตำมีงูเอจิจานาพี่เอ๋กูตีฮารุตาพาลีสินิตจาราเบ่ลีเพื่อเปลี่ยนอะไรกูโนมยาลอยน่ะตุรุนยากูอากูลูชาวาลีตอนนี้เนี่ยตำมีเนี่ยฮะ อุ้นิมิวก็สู้ยังเห็นสิ่งต่อเลยสสกามาอุติฮะก็เอทากันได้สู้ยังมัวเนี่ยเงี้ยชอบปานิจ้าเจนเลพเจดีอุติฮะก็เข้าเนี่ยเงี้ยก็มีคนนิมิวท้าสู้ขมยาเอ๋สสอาลูเวจันนารูอาโลเอพิงานีเสงามันเนี่ยเศร้าจีเมปีเอพยังวันละกันเมเสียอีทับอยู่เอ๋แต่แกรู้ขมยาเอ๋นี่รอไปย่อกับตะคุกุกะน่าเสียยนะจันนารูตาพะขมยาอุสวงกุญิมาบ้า อุ้นิมิวเตียวตาอาการเตรียมใจยังแคบีเจียนลู่อาโลอาการเปลี่ยนท่าเคจ้าเปลี่ยนเองอุ้นิมิวก็เอเซตลงหัวตาไหลไปกระดิ่งมองกุ้งเล่ไหลเดอเอ็มเปียวมีในยามมาใช้ทารีอาณาปกติตาปัจจิกาโกเอ็มแม่บัดเห็นจิมิเปียนเองแม่มียาเรื่องเงี้ยอาตะคุกาทว่าปัจจิกาโกจิมิเสบุแต่ไม่สวยสาวนิดลูกแค่สายยาวารีอาตาเวนลอลารีอาณาปกติตาเย็นยาลงอโศจิเนมิเย จ้าเชล่าก็จะได้มวยเนี่ยท่าลาตลูกแค่สาลายารีทว่าปัจจิกาเสมาจีวันอวีเนี่ยลุงก็ไม่เลยไปเอพี่อพูดาจูซาไลจอรีอุนิมิวตัดยายาเจป้าเวจันนิทาอเลนสโลอเกคาไลเดฮิงะงะเปียวเนียรีต่างงอตะคุบอโกชาวนิฮันเชบีเอาเพิ่มมาตัวแรงเงี้ยต่างกงยาเตเปนิโกเมเตมะเกวียรีนี่เย็นนี่ตอนนี้ลงจิกาต่างนั่งลงจ่าเลยตะเพียเพียจ้าเซนิบิพเจดี เมื่อจามีเนื้อหน้ามาพิจารณ์อุณหภูมิตู้เย็นขนาดโกโก้เราใช้จะมีเลยเราไม่อยากเอาจุลินเนตตัวน้าแค่ทายาลาอะคุมาที่ทามีเลยเฮ้งาจุลินเนตใช้แค่ทายาลาบ้าละแล้วนั่นพักก็แต่ดักคุมาเสียทับีแล้วก็วิดีโกโจชิแค่ทายาบีเช่นนั่นพักกูเลยปูกาโจชิแค่ทายาเลยลมยาพูโจซาโยจิตอเลยอะเช่นนี้ต่อเพียงนี้ไปเช่นแล้วดูจูปงกบีน่าจะลาเล เจ้าเนี่ยแต่ปวดใจตลอดแต่งูจ้าเลยยาร้านเองแต่จ้าอยากนับพี่ไปก็เลี้ยงจีรามีเดข้านาโก้ท้าใจเนี่ยลูกแต่งยิ่งเดียวฮะมึงสู้ทุกท่าทางอ่ะอียามาแต่นาจีตะลักก็เจ้าต้องพามาตัวเนี่ยเจ้าเนี่ยพี่เดชาวน้องจะเป็นเนี่ยแค่ท่านนี่ต้องยันนาจีก็ไปใส่ทับีอ่ะพอไว้เป็นหลานเนี่ยไปสู้จังก็กระด้างใจทารีป้ามาเสียเมื่อกี้เนี่ยก็นิยามอยู่ทับีอยู่มองเนี่ยตาเอี้ยเนี่ยนิยามเนี่ยเสียตัวสีนั่นละอ่ะแค่ท่านเนี่ยต
ตัวเลี้ยงเนี่ยตั้งมีนาเลยพี่อ๋อเจ้าก็พาลูกเจ้าเรียนเนี่ยจบทาราเลยทั้งลูกจีก็ท้าตัวเจ้าก็เสียใจไปอุ้งเนี่ยมีก็ตัดใจเลยจีเลย
ทุ่มยันลงอจิริกาสุชาลาบีอจิเจสโอมิยานีอุนิมยูเยอเตนนลงโอเชเกโรเนพิกาคันลายาตโลคันซาลายาดานีตะโกลงเซกเนคันซาลายาดีทุลูจิกาอุนิมยูโกสกาโคตอมะเปมีตานนลงจามาเวลูเซเซพิเนตอนิลงนินิจิโกตะเจนแลจิเดอะดีนอมะตันยันไลกาอียามาตาจิโกปะโคมอเตนลายีอุนิมยูชิยาโกตะแลเจนชาลาดี ทูลูจีเอชิเลนไนกาตู้ถังโกเตเจนเตียตะโกนีกะลาตโลคันซาเนียปีอูเนมโยตะตะเนตะโกยะคูโลจ้าโยเจมโยมะผิดปองเกบูบูสังงามนี่เปียบีผิดโลอูติฮารุตาผะยอดอลีนเวรุตามิตองยาปาอะคันเรงโกอะเปียตะบายหวนลาดิกะเดนบอมาปะแลเนทาเนยิงตะซวาเอเปียวเนตออูเนมโยโกอูติฮาอะเมนหล่นโนเรโกเนมโยโกเนมโยเฮลูเปียเปียหล่นโนโลมะยาดาเน ขัดจั่นหล่นโนจิตอเลนูมะลาดาเนปอมมันเฉินนี่มะหอดตาโกอูติฮาโยเทวีบาเชมิไลจาเรเพเพโกเนมิวอูลิลบ่าวเทวีเพเพโกแกบ่าวดอลีเนรุตามิตองยาซะลอแท้ๆเปียๆผิดตาบีอูติฮาเนเทวีโยอาโกตะจิอะกุญีตองจาเรอูติฮาเตจาเซโบอูเนมิวโกขัดจั่นจะเจ้งทันโนจิเปียเนนูถะมะลาดอตออูเนมิวเย ပိတ်နေသောမြက်ခုံကိုဦးတီဟာကဟားလို့ကြည့်လိုက်ပြီးလက်သွေးပြန်ချောကုန်နဲ့လက်မနဲ့ဖီကစန့်ကြည့်တယ်အဲ့ဒီနောက်ဦးတီဟာကသူ့ရဲ့လွှဲအဲ့အတွင်ကအင်းများလေးပြားကိုခတ်တက်တက်ထောက်ယူပြီးညိတ်တက်နေသောဦးနေမျိုးရဲ့ခေါင်းရဲ့ချေရဲ့နဲ့ဝဲရတို့ကိုတပြားစီခတ်တက်တက်ချလိုက်တယ်အဲ့ဒီနောက်ဦးနေမျိုးရဲ့နှစ်ဖူးကိုလက်ဖဝါးနဲ့အုပ်ကမန်းနဲ့တစ်ခုကိုအမြန်ရွတ်ဆူလိုက်
เดี๋ยววิ่งก็พอพลายไปเสียก็เลยพอว่าได้ก็เทอุ้งเดียวอยากจะกู้ลงก็เสียเนี่ยตายเลยเดตัวมาเลยมันอยากจะกู้ก็เสียสูรหนีเดตอนเลี้ยงเราต้องยาวก็รอุ้งที่ห้าเนี่ยเดี๋ยววิ่งก็ลุกสองตั้งยาวก็เจี๋ยตัวมาเราเองเหนียวหนีก็สูงเองเสียงเปลี่ยนใจหนีจ้าละพอพยาลุกหนีเดอุ้งที่ห้าก็เดี๋ยววิ่งก็จีลายตั้งมีเดวีกูเนี่ยมีอย่างเล็บยาก็ตัวว่าตาพยาลุกไม่ยาไหนหนอบุเอเชี่ยมาลูกเองตั้งมีตัวไล่เข้ามายามี เดวิกาพากิโกกางเงียบจ้าลายเฮาเกว่าเพเปตมีไล่ตัวว่าไหมอุติฮาพยอมไม่ตัดเจ้าวันเลยตมีเพื่อตัวก็เซมิชาเนี่ยเชียร์ป้าเรียมเฮาโรเน่จีเน่พิมาตมีเดวิกายุสัยเนาะแต่แกมาเข้าเดอตุยังโลกามาบ้ามาสู้ลิลินันเน่ลูกสาวมาเชิดแล้วมาร้านเนี่ยเจตนาสิเดเซช้าว่าเพเปตมีอาซาซาอย่างยาที่ท้าว่าไหมอุติฮาก็เดวิโกเลี้ยนเนี่ยอากูสาวเจี๋ยกางเงียบจ้าลายเด เล็บยาเล็บเป็นเรื่องนี้ต่อแต่ชาเล็บยาตะโกไล่ข้อยาละฮะอันนี้จริงเนี่ยเราเพียรู้โดยยงตมารีเนี่ยเลยลูกสาวหลงไม่ยาวอ่ะแค่ไม่ตีเหี้ยเรื่องนี้ต่อเล็บยาโกเปียมาข้อไหนเนี่ยพี่น้องก็ทั้งหลายเดี๋ยวเล็บยาไปเชื่อมาเล็บยาเปียมายาวไหนไปตีส่งยาเนี่ยพี่ยาดุเลยสิเดเดี๋ยววิ่งก็ส่งยามาเพียบไปไหมตัวมาเหี้ยตมารีเนี่ยตัวมาเหี้ยเล็บยาส่วนตะโกทั้งสิบโอเป็นบุปผีไม่พากันเพียตัวก็เราไม่ชงจีเนียเนี่ย สูงยิ่งสิ่งก็ไม่ใช่ตลอดไปเชื่อชาทานายเนี่ยอุติฮะก็วันนี้ก็เล่นเปลี่ยนเลยแต่ไม่วันนี้แต่ไม่รู้เพื่อไปดูก็อุลัยแต่ไม่ยาเปลี่ยนอะไรเข้าไปเลยไหมเดียกันก็อ้าวชาเลยแต่ไม่ประเดี๋ยวเดี๋ยวเลี้ยงไปดีไปละมีเรื่องไปละยาเอ็มมีเราไปเพื่อทาร่าวันนี้ชาเจ้าแม่ก้าวยังไงไปประเดี๋ยวนี้เลี้ยงไปดีก็ไปเลยเดโมเตกาลีเลี้ยงเสียมีเรื่องก็ไปเลยก็ยาเอ็มมีเปลี่ยนเลยเลยเชื่อก็ตาเชื่อทาร่าเลย ตอนนี้หน่วยการรอสื่อเห็นสิ่งลงแกนี้ต่อเมียวโรนีเนี่ยตอนนี้ต่อเข้มงวดเพื่อตัวก็ตาจีนิชาโรนีเดวิกาทัวร์แข่งกันยังเป็นมาเต็มเลยคุยทางกันทางหลังยังไงตัวมาเองยังลงงบไม่ทันเลยนักแข่งกันแม่นาตะกูแค่ดูดูชัวร์เลยเดอุติฮะก็เดวิชิมาพี่อะไรเลยเรื่องเสียงมีเองเลยตะกูก็เพื่อนรู้ชาทันเลยไปเดวิอุกังก็ข้าพ่อพ่อเอากาแม่นาตะกูก็ช่วยสุดเลยไปมาแต่มีเดวิ อาซาซาอย่างยาตัดทิ้งบางโลกก็ไม่เพียบเพียบอัดดูสุรามันไม่เนี่ยบางกูไม่เชื่อสัญญาเชื่อสัญญางาก็อัดแต่เสียลูตัวเธอพอดูสิเรื่องสุรากูนั่นลงตัวเธอโลกก็อัดดูอย่างตะคุมาแต่มาดีอัดต้องชาบีเสียดกูเนี่ยพิชเชนเอาข้างแต่ว่าว่ามาเขาดีโลกก็อัดดูมาตะคุกคุกก็เสียดเสียใจเสียดเปลี่ยนลุยอะไรเสียดกูก็เปลี่ยนเสียชาอัดต้องพิบูรณ์ลุ่มเนาะแต่ไม่เอาเพียบเพียบเสียชาบารี แต่มีแต่มารีเปล่าใครเนื้อสุราเพื่อเพื่อตัดทิพย์จ้าวเสกุชอตาแต่มีเสกุชอตางามมือเลือดคู่โลปอบานิบาซี
Many a name that jari. Do we tanga at the shooter, Dodo Ligo da Zaya Robi? Do my cana go ha? Zayo de Yolo, neither dobby pity. Udi Hagaro, do we see my yaniga? Man at a Google, Cadodo Yosuri. A car at Dema, Data at Danny, Daisy B. A carry a lay harley, a dobby nanny. Dolin Rido Dami Tonyagaro. Udi honey, do we do loss of the Yagoda? A light this or Saji Nizabi. Udi ha matarani. Do maru tanga, etta dabi mataya out, they say so nizene, guni nitari. Ne won ni tiga, down a low tago, low low way out, piakwe tobi pippi. Ne a lace person see out, shanti a tuta, gangima, jenny robi. Loga tiga, a mabago, a lita la barori. Anna bagua tatiga, uni mugo suicide tibi, a titas of jopiala ye. Do ye bako boma, ten tari tatigo talega, nyalani, a ti a ta so gani. Unim you a tata lane. Kamya, choco palamololi. Anna bakwa tajiga, Chelsea a gowny a piongo, mayo de me. Taji o so ganga, unim you ya nago, bolo galaga. Unim you ya lena niago, taji ne, by tabu shalide. Unim you a letter ta olide. Shote ye, down along taga, and niya a lace cigar tabola be. So soga, name you, Piakwe Dori, Niwojiha, Niwibu, and Ningeta Luni Dido, and Nitaga, Biala Trapo Nagari. Biamia Biatralari, Niwojigo, Mila Yarani, only you, Bessa Hana Chidoriti, and all Domi B. Bagua Dadiga, Melamagama, Boba Lari, Awaya Alinsuku, secondly, Lady Day. Mima Jolly Diaga, Nyalego Satatai, Lepawago Piataga. Lepawaga, Awaya Alila Etuga, Donalo Jaga, Niwon Pitan, Sele Gululu Nidi. Uni Muyam Yena, Ashi Tahani Piotabi. Dami, Dami Dewi. Anna Bagua Tajiga, Iyama Tajigo, Pacoma Piadi. Gaitia Dia Pibi, Goyan Goa Lila Tila. Dilogaha, Deke the Bawa Loga Mahota Gule, Abiwa Sentinani. Nilonguli, Yasu Denani. Deye the Mariga. เตเลจิมาลาจิลามะลาวลีมะลาวซาอะเวมิ้งมั่งเงลีมาดีโลตะมารีอีอามิวชินีลามะยอนไนซาเวตองซวยนีกวยมาจ่ออลอกะอะตะวนามออะคูนีเปียทั่วนีเฉยมาดีอะเปตาโอจ่อซีเยนโลมะย่าดอบูติงกะบายูเยจันเนจ่ออลอกโกลาหนอกเสยย่าดาเลมิ้งเกลีดีวีอะเนงเงตาเปียวลายีชิงกะอะเปตาซูยาอ๋อดีอูลีมาบะลุอะเปียวชิโลเลบาแมมะตีเล ตีซ้อมหมดทุกโกจะมาละมะคันไหนมอบะกวาตาจิกะอจีแตซอเนเปี่ยวไล่เปลี่ยนเยดีวีเมียนลงโกซื้อไซจีเยชีโกตะแลเจนตูลาเรโทลูเจเนอจีเจนซอนออมีมะตีดอซวยเงียอตะคูโกดีวีคันซาเนียบีอะเตนะลงโกบีทวินผ่าซีไนดอ6ช้าเวเพ็ดเดเมียนลงโนออดีวีอจีมะเลเวเปี่ยนเลซื้อไซจีเนมีรอเรบะกวาตาจิกะดีวีอนาชาลายีตู้ยันละเทกะอียามาตาจีเน เดวี่เลดังโกล้วนลุเข้าชาเรอูเนมิวอไทตะละญะนาล้วนไล่มิตอเลเดวี่กะเลดังโกอเนงเงเปมอบไปเดดาจิฮาเดวี่เลดังโกเผ็ดจอตอตอเลลีโกป้ายตะลุตาเผ็ดตอไปรอเดวี่โยทีไคเสจะมะชิบูเดวี่กะอเนงเงเปียวไล่เดจะมากะชิอเป็ดตามะหอดเตตั่วเส้นทากะจะมาโอตะลุยาเรละเนเผ็ดมะลาไนมู ไอ้ริกามาบกวาตาจิกาเดวี่โกซื้อซื้อใส่ใส่ยันลุตะลุมะจีดอเปอเนงเงชูโจซอเนจีเยติยะตะมาริโอจ่อลีซาบาเรติจ่อสีกาบาลุจนาเลบาลุจ่ออลอกโกลาหนอกเสยยาดาเลปะทะมาซงติจนากาชิงกะปะตุเลอานาบกวาตาจิกาคะนะไตเส่นิปิรออีจ่อกาติบออะชิงเยบกวาตองอะมุเรมาตะนี่ปองกันตะพงนี่ฮาคู่กันบีถั่วพี่โล เจ้าเนี่ยได้ข่าวยิ่งเจ้าตีกันยังไงดาวนั้นเนี่ยล็อกกี้เป็นยาเด็ดเสียเดียวกันเจ้าเหยื่อชูปยานี่ช้อนเสียทารีปัจจัยตะคุโอชีเกบีเจ้าเวียนงอปัจจัยการเล่นเทตุนเกลียยี่ว่าจะตะคุจังล็อกเฮราบีเจ้าเล่นติดชามติบูเจ้าตีนากะเจ้าเหยื่อปัจจัยการนี้มาปัจจัยการอุจิบีเอพยองเกลียตัวฮะตีดันจานันเราดีเอพยองมีชีนี่เกลียสุยเอรีลุยาหุ่นยิ่งงอเจ้าไปเนี่ยนั่งอยู่ไปเวชีดี อะคูดีเล็บอย่างเช่นเองอ่ะมิงกะลีการอเจ้าวิญญาณเกณฑ์ดีปัจจัยอ่ะข้าเจ้าเงินเหวี่ยงเก็บไปตัวอ่ะแค่มาเช็คเหรออันนี้แค่มาเอเคเรอเจ้าชีตุรีเล็บอย่างจะอยู่แค่ไหนอันนี้แค่ว่าไม่อยากเห็นกันเลยก็เจ้าก็อันนี้เสียตุรีเล็บอย่างนั่งอยู่นี่จ้า
จงนึกอยู่แค่เรื่องเล็กๆเองเสียงคุยยาวนี่แค่มาแค่มาล่าสุดเรื่องไม่กี่เรื่องสอดทุกสุดเรื่องมีตาเดียวลงเงินเรื่องลาวัยนี่ก็ตีสองตาแค่ผู้เดียวอะไรแค่มาไอ้นี่ใจยิ่งยังไม่รู้ลาจาร์หรอกอะไรตัวรู้ว่าตีเสียงแค่เรื่องเชื่อไหมล่ะปรากฏตาเดียวก็ยังพยายามเฮ้ยตัวรู้ก็เลยตีเต้นเนี่ยพี่ตาเรียกพี่ลูกจะก็ไม่เข้าใจไหม ตัวรู้ก็เป็นลูกเต้นเนี่ยพี่จะสิ่งแก่ผู้ร้ายอาณาบอกว่าตาจีก็ตัวเองอีหยามาตาจีก็ลีเดียมาเสวยแต่เรื่องวันไรเดียวทัวร์เอาไว้อะไรก็ป้องยังเอชูเนี่ยแต่ในชั่วปีหลังไปหัวดาวมาตัดพี่เต้กวยสันเนี่ยป้องเลยเนี่ยปัตมาอุซาลูจีเดียฟงสันนี่ต่อป้องยังเอเยี่ยมยังอะไรนี่โอ้งาเต้เนี่ยต้องงาเราไปแก่พี่นี่มันเจนอะไรที่บุล่ะนี่ล้อว่าตาป่าเรา เงาตัวข้ามาไปบ้านนี่รอเต้นเนี่ยเต้นเนี่ยเนี่ยงูรีงาทุกคนนี่ละงาไม่มาเนี่ยตั้มยาเชื่อมีลาจาวีเงาเอเอซีซีนี่คุณไปบ้านรอตามไม่มาเลยทัวร์ลูจีเย่ปงยิบเจ้าเกิดตาบีเมื่อกี้เดียวฟงสันนี่ต่อปงยิบจะคุปปองลาเปียเน่ฮึฮึแต่ที่อย่างนี้นี่เลยจ้าคุยจ้าเนี่ยเว้ยเชื่อใจที่เราอย่างมาค่ะเขามาบุเอเอซีซีจ้าเนี่ยเว้ยเอเอซีซีปี จะมาเชื่อเราเดี๋ยวข้าอยากมาเล่าเชื่อมโน่มันเป็นยังไงมาจะมาเอาเงินงูยามาลาบุษย์เสียเชื่อเนี่ยจะมาเอกสารเดียวเชื่อไม่มาเนี่ยเชื่อแต่มีอยู่ชาบยามีปีเอเชื่อว่ากบ้าจะตายอ๋อยังจะเนี่ยปอดได้ไหมมันเป็นยังไงเลยอาการเนี่ยงูไม่ยาวลาลูกอ่ะจะมาตะเกียงลงมาไม่ยอมยืนเสียจีละอันนี้เนาะทุกปีมีอาเจ้าเกิดตายปีทุกลูกจีเนี่ยไม่มาผิวรู้เสียดูกูรู้เชื่อเยลูนี่ต่อปองยี่ตีปองลาเลย ยังสิเสียเสียก้าวหน้าเรียนเงี้ยกูโม่เดี๋ยววิ่งยันหน้าเรื่อยเลยเอรีน่าทุบปองยี่ตีเปียกเกิดตาพี่บีสงสารกับพงพี่นี่ต่อลูจีเสียจูจ้าตีสองนี่ต่อปองยี่ปองเล่นลาโรลีตาสุยคือมาลายเปียกูเดี๋ยววิ่งตีไล่บีทุบปองยี่เปียกเกิดตาพี่บีจะช้าปองยี่ถึงทับปองลาพี่นี่เสียจ้าพี่เดียวนี่เปียกพองหงาซาไม่กันเลยเดียวเดี๋ยวเปลี่ยนทับไปยี่แค่ไหนไหนกันจะคุยสิโก้พักกันท่าจ้าก้า มูเรนชีเรนลีเรนอูแอนดูนิจาบีเดียนแทนลาเรนไลโปชานีเลียนแทนใจชาดีเนยชีเรนปามาตัวเสบูจูซานิจาฮันจูรีมูเรนจะคู่อะไรมาอาตาเสบูอาศัยจูซานิจาเจเนพเชเดทูปองยี่เดียบจาตัวบีน้าแทบปองยี่เดียบปอลาพเชเนลีเรนตัวบีพเชดามูลุยยองเมงลิงเอลีบาเตเป็นไกนิโกลลายบีเตเป็นอากุเซนไลเดเตเป็นอามาชีก้าลุยเย่เย่เชมเอทีเจเนบี เมื่อกี้เลเวนที่นิมยอดเดตัวรุ่นนี้เนี่ยอันนี้เวนนิยารีมาลีเดนชีเดนเจ้าชิโมเตโซตัวเกเรอาล่าช่วยกูเลี้ยงนิยารีอันนี้ใครลูเย่กันทารีอัทโตอัตเองาช่วยยาไปซาลิตะกูส่วนทรายนิยารีลูเย่ก็มีมังจูลายอัทโตกูอันนี้เงียบพี่ฮาลูจิไลเดอัตเวมาช่วยเรียบเจสีอันนี้อันนี้กูตัวเลี้ยงยาดามูลูเย่ยังมีวันนี้รับบ้าอายังเจ้าแต่เพื่อนอายังเล่าต่อเลย เมื่อกี้เขาทูลูเย่ก็เล่าเปลี่ยนกูยังไม่ทูลีเปลี่ยนไปเปล่าลูเย่ก็อัทโตก็ใครแค่เอาเปลี่ยนจีบีป้าวิ่งจะมาชินีโตอาล่าอัทโตก็วิ่งไว้จีไลย์เมื่อกี้แทนอัทโตก็กันไปเลยเมื่อกี้ก็อัทโตก็เล่าอยู่ไลเซ่ลูเย่ก็เมื่อกี้ยังเล่ากูแพงกันไลก็สาวสวยไลปีเมื่อกี้มาเลยต่อใจมาเจ้าเล่าเถอะก็เมื่อกี้ยังเล่ากูนี่ยังกูอากงพี่ทารายตัวเลย เมื่อกี้เชื่อมอนานีอาทิตย์ละสองกันเลยเชื่อใจอากูไม่ต้องหลานชาวีเชื่อกันเลยยังก็ตัวพี่พี่ยิ่งแต่ตาโรเลยทุบปองยี่ดีเปียกเกิดตาบีสวายจีจวีมาแต่ชาปองยี่ดีอาซาทูนี่ยังชูลาพี่เนยลุยเนี่ยก็อาตัวเวียนเนยสาวเลสาวแต่เมียนี่ตะคุยอาปอมาเชก้าเสก้าพี่เนยลุยเดียก็ลงเงินคุยกาวยี่เอาทุกข์สังทับีเจ้าลุยเดียก็รอเอาทุกข์ข้านาเชก้าและเทมาไปทารี ลุยเนี่ยฮะสาวเหล่านี้เองจะนิยามรีพี่ฮันดูไปเอาทุกสาวทารีลุยเหรอวันนี้มีเงินเสียพวกกับพี่จ้าเดี๋ยววิธีวิธีพี่เดอเอาทุกช่วยทารีลุยก็เอาทุกสาวทารีลุยก็จะไปก็แต่ส่งเดียวเนี่ยพ่อพี่นี่ก็อันนั้นพี่ก็ลุยก็ทุกลุยเหรอจะไปก็อันนี้ต้องทำอะไรกันเลยสาวนี้พี่เนี่ยพี่ก็ตาบีพ่อยี่ดีอารมณ์เลยพี่ก็ตาโรเลยเดี๋ยววิจิตรขันทายาเลยอุ้นี่มีก็แน่จีเลย นานาอย่าเว้นแน่นิดต่อเมียนาทานีก้าวหัวเหน่งเหงาทารีอาณาบอกว่าตาจีก็เดี๋ยววิโยสื่อสารจีเย่เดียวก็ตุระบ้าก็กูอัศวินเสียเนี่ยที่สี่พี่สี่อ๋อกูจูดับพี่เราดี
เดียวก็ตัวเราเอาสากุไม่ได้เอาลูกจะน่าจะตัวเราเอาก็ที่เลี้ยงนอกไปตัดเพี้ยดเดียวก็เลี้ยงสิไม่มาลูกจะรู้แต่ยังจะยังจีกูไม่ตอบแต่สาเตยตัวลูกเนี่ยลูกจะตัดเพี้ยแค่ไหนที่อพยพตาต้องยาวสั่งหาเตยเตเนี่ยอพยพแทนกูสิเสียใจไม่งั้นเลยเจ้าลูกก็ตัวเราเนี่ยวิญญาณไม่รู้ว่าบุตาเป็นเมย์เตยเตเนี่ยลูกเรียกกูก็ไม่ยาร่ากันหรอก เจ้าก็พิจารณาเช่าทางกันเลยเสียใจเสียเนี่ยเสียหน้าไปเจ้ากูรังอะไรมาเก้าตัวเรียกตัวเต็งยาลากูเจ้าเนี่ยอายาเลยเดี๋ยววิ่งก็ตัดเปลี่ยนชาลาเย่ฟังไม่เพี้ยอากูเสียงแพ้ท่าเลยเลี้ยงเอาจะมาเอาเปลี่ยนไปบ้างตัวเปลี่ยนคนลาไปบ้างไม่รู้ตัวเองไม่ตาสู้ก็จะมาเกิดไปแก่ไปเสียงเราเคยรักเลยก็แต่ยามยาตาเรื่อยไปไม่แล้วก็สิ่งฟังเองอภิญญาเปลี่ยนนี่เลยเสียงเราอยากก็ไม่เนื้อสู้ไป จะมาเล็บไปดอกจีนี่หรอมาเพี้ยผู้ปรากฏตาจีก็เดี๋ยววิ่งจีนายเต็งโอจีอาระดีเล็บเปล่าไม่อยากอยากเอาเปลี่ยนข้อเจเน่ปมเองเฮ้ยดีเล็บเปล่าจะมาอยากเอาเปลี่ยนข้อไม่ปรากฏตาจีก็ยามาตาจีก็มีจีบอทุสานายเจ้าเต็งโอลิซามาเลยเหมือนกันเลยเต็งเลยเจ้าตั้งมาเพี้ยเจ้ามั้งตาสู้เสียงดีเล็บเปล่าจะมาอัตตาจีเนี่ยเปลี่ยนไปบ้างปีนี้ส่วนนี้จะมาเสียงโอมาได้ขยับภาษาเนี่ย不过大姐个，这位个李三的路子嘞，都也受伤被张某婆搞的一记路个，表哥那边，徐州到一记路个的，这位名伢嘞，等下那帮伢啥的，就偷偷喳喳李三妹的门个嘞，等下他妈的个李三的阿奶奶，这来表就变变来帮妹，这位也名伢嘞，阿奶奶表娘在大嘞，不过大姐个，就去看他丫头，屋里面有得吃两只烟，这可着是嘞。 李雷表，就变了别的设备没？都要老家阿些阿妈变样的看，都要太淡的，阿别个看有不一样的没？阿鲁妈妈好不说言了，都好，就要老家妈阿别当阿片养起个不咋着，都要雷表个，都爱表什么？阿前面月就老有个新的位数那个，对他吧，都要阿别转，太淡的阿别个，那是单面阿收养面是嘛？看有不一样，就面前的。 第二个，五年苗哥来接人，刚年进来的。五年苗哥，一切按照着哦，对谁那边嘛，我那奶奶也是一样的。就太太那边个看有八道没？这个就没打算是边关里头边吧。这个咯，就等下这个老张见面了，就俺们奶奶家里看他吧。不过大姐个，五年苗哥是啥经历的？高明，对我，对老高边关边来没？大妹妹，对那边哈。 一边话轮流打围路了，没听哩呢。等太太那边个，看有这么些不少人，等一边的这亲戚嘛，等我关面部就变了口味。太太那边个，看有个人呢，等那边我就一边谈论了块皮毛吧。阿那不管大姐个，娘来跑外个骗了人，五年没有谈，你要来那的就变了的。五年没有个，去那他的酒里边打高味，阿就阿那我轮流打扰的。 这位个不管大姐个表露高人表演，接受这么的，都骂五年没有成少大病，五年没有也娘来骂我追赶来个，除了伢个这片片拆垮那个的，没来么干事，阿娃要二零岁这个阿端个，这位五年没有个追垮那边，这片片混养打扰的，人带上来两年的五年没有，别来楼上那的了，人带上台里的这位嘞，也拿不那边，别来楼上那个的。 我对下个，今年上表来耶，我里呢没带着你阿妈个，将来办的。大米罗，白天呢变回来着，明天吧变回来。我里个白天伢呢，另外包这个回来呗，没带个两三米这个，看老那个变回来。再看老那天大伯，这回来太那个偏年上的变差的，来那个差不就上那个五年苗个，我里呢没带着个，转头被砸的。 都也帮上哈，奶奶、爸妈，你都老骗你的。赵丽女，我里呢没带入个，俺老妈表兄弟找到的，五年苗个，俺老妈还那边，三年两年帮他撇巴的。这位家里五年苗个，什么刚说的来接的？五年苗都也放的，那么这个放可来的，这怕个方便出单个上你巴的。Hello， 谁是个俺老表？这位赵丽女都当样的， 我对下个，我哩也看准个，不只讲呢，看嘛啦，说出了张我表家哩，到另外路当面当要，这位是个个，三万的张拿场的家人，你也嘛心里头，不只讲我嘞，偏路路路没进你家哩。
不知刚对我阿那不管打几高了，头上戴开叹马装的刀，人家查过，晓得这么些呗。一边老讲几个，人家上来进的三百撇的，五年没有涨过了，这位讲没漂亮呗？五年没有过的，可有那得上来两几的？爸，先把票来的。对人啊，大叔，对人啊，没多少票价位，对个那么好不包？五年没有个，明年就四家来，找领导讲你票的。 俺没有吃了咯，没老得那屋，老开米的。俺等眼睛一包，俺也是开米一转，俺面老难让你开吧哩。大妹妹哩，俺哭了老开米了，没有一样半山进了路吧，林瑞。到了，是什么表呢咯？没嘛，等下转呢，过一切上等眼睛哦，爷爷实实，等下的，先到到一大间路喂，先怎么的才能让给他包哩？ 俺别转，俺边背上羊肉妈妈林瑞，俺别个没看有人，不知刚也进啥样，俺对羊妈妈林瑞，你我把路塞进来，俺对边羊妈妈，到林瑞的等待，想我那人，先一对等没一对，先一对三先别吧，先楼开的马屋，屋不里的边边睡觉来吧，先我怎么没毛马屋，大妹妹，一路里上阿哥样的，看毛一片边边来不？ 怎么是个遍地上羊肉没？赵林瑞讲我觉得，人老来当的，我的那没带入下来，怕给撇脱个，得来是我觉得不怕你带的。都马路路么偏个个，膝盖里阿妈转，怕给我一片没等也找不。五年没有没打手稿，我底下呢，这位罗什么高山，今年要买的吧？这咱们站来那不？我底下个阿那不管的，不知讲个，你眼眼里飘有个，阿会得可能奥来呗。 阿威爸妈，伊的苦果是说的，阿里呢，托不起高，我里有干别的，他们话的，你不起高，老早呢，等你阿妈，阿爷呢，等他来吧。别让妈，别阿妹偷不进来了呢，天色变路了没呀不？不走嘛，老热个没对来啊，他们等他来吧。我里个，不起高，小酒上来有烟，走嘛，怕见着，爷爷瑞个长得三百撇的，一路这么说的，中央蛮大的人。 佩佩，我怕看看养蛮大的人，李不济讲哦，他们身上别身上啊的，我们两个把屋里人阿哭了，别站在妈妈的对面，李老七妈，李老皮婆干巴拉的呗，他来帮着，他们佩佩啊，提干我这个，阿哭不话讲，乐当人嘞，难不话嘛，别看养妈呗，哎呀喏，什么不话的对面，他们佩佩阿母啊，阿怎么问到的喽，被逼到变坏呗，路上养妈。 不要吃你的炸个皮嘞！在对面吃了这样嘞，没事饶了转。第二幕啊，他们皮皮转，帮忙他打打妈妈，旁边皮皮，一皮个一皮皮拿他们，他们皮皮有，他们看了皮，脸上没没笑起来帮你呢。我的棉花裤茶叶，棉叶瑞八月毛三三四个，刚好进来的。哎，一边来嘛，我底下呢，这位肉一边一两三个没表皮不，估计这些青果的，阿婆叫你炸着的。 第五样，搞好帮忙的生意，忙那边，一对年轻人的路，我底下个都要来水了，不离个水路，搞不定啊，一边个眼睛也没人，不露为首先，出家的生意变样的，也算给点莫问不计较的啊，阿那不管大姐爷，帮一个，第五得到了，阿妈压力让麻烦办的，好给吧？这马路城里个，城里这三边个的，三两里个，阿龙阿在马路城里，那边有马来，生活上不搞的，三两。